장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 및 재료, 드라이버 세트, 십자 및 일자, 플라이어, 새 솔레노이드 및 클러치 부품, 청소솔, 윤활유. 샵사인 1단계, 기계 분해. 1. 서머믹스 TM21을 전원에서 분리합니다. 2. 기계 본체의 나사를 풀어 상단 커버를 제거합니다. 이때 모든 나사를 안전한 곳에 보관하세요. 샵사인 2단계, 솔레노이드 교체. 1. 기존 솔레노이드를 찾아서 전선 연결을 분리합니다. 2. 드라이버를 사용해 솔레노이드를 고정하고 있는 나사를 제거합니다. 3. 새 솔레노이드를 동일한 위치에 설치하고 나사로 단단히 고정합니다. 4. 전선을 다시 연결합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 샵사인 3단계, 클러치 교체. 1. 클러치 부품에 접근하기 위해 추가 나사를 제거합니다. 2. 기존 클러치를 조심스럽게 빼냅니다. 3. 새 클러치를 설치하고 나사로 고정합니다. 샵사인 4단계, 칼날 교체. 1. 칼날을 안전하게 제거합니다. 이때 플라이어를 사용하면 도움이 됩니다. 2. 새 칼날을 설치하고 나사로 고정합니다. 이 작업을 진행하는 동안 수리 전 견적을 요청하는 것도 좋은 방법입니다. 샵사인 5단계, 청소 및 조립. 1. 내부를 청소합니다. 청소소를 사용하여 먼지와 이물질을 제거하세요. 2. 모든 부품을 원래 위치에 조립합니다. 나사를 모두 제자리에 단단히 고정하세요. 샵사인 6단계, 최종 점검. 1. 기계를 다시 전원에 연결합니다. 2. 작동 상태를 점검하여 모든 부품이 정상적으로 작동하는지 확인합니다. 전화 없음, 이동 없음으로 편리하게 문의하세요. 이 과정을 통해 서머믹스 TM21의 주요 부품을 교체하는 방법을 배웠습니다. 필요한 경우 무료 전문 진단 서비스를 활용하세요. 수리 후 기계가 원활하게 작동하는지 확인하는 것도 잊지 마세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.